জানি বা? ও, স্যার। না, তো দোকান বন্ধ করে বাড়িতে। তোমার লগে মাতিব আছে। তোমারে তো পাই না। ও। আইজ পাইছি, ভালা অইছে। তোমার তো মানে পয়সার মাত একটু, তোমার বিচার এখান দিতা পারলেন না। কিতা বা তার নাম, নামও কইয়েন না। তাজিম যেন। হ্যাঁ। তাজিমর ভাইয়ে তোরে পয়সা নিছে। পয়সা কিন্তু এখন পর্যন্ত মানে দিছে না, খালি ডেট করে, আইজ না কাইল, কাইল না। বা ডেট করে তে, এখন কিতা করতাম, মানে আমার একটা বুদ্ধি দেও। কিওর পয়সা? পয়সা দিলাম। এটা বিপদে পড়িয়া আর কি আমার ভিতরে পয়সা নিছিল ইয়ে। তোমার পয়সা এখন দেন না, খালি তারিখ করে, এখন কিতা করতাম কও? ইটা তো এখন কিতা কইতাম রে বাবা, এখন ইটা তো তোমার পয়সা করে ব্যাপার তো, ইটা তো নিজেও জানিয়ার না। আর ইটা তো কোনোদিন কইছইন না। আচ্ছা, ও তাজিমর ভাই কইতো, সালেকে পয়সা নি। হয়, হয়। ওই ওকে কিতা মাঝখানো বাক্কা আগে ইটা তো কিতা বেমারর পয়সা নি, পয়সা লাগি না দিছিল। তো মনে হয় কিতা জানিয়া না, যে তাও কিতা তো আমারে জানিয়া না, তুমি পয়সা দিছো রে বাবা, আমারে কইছো না। তা তো নিজে জানিয়া না, এখন দেখো তুমি কিতা কওয়ার কথা না, তো মানে বিপদে পড়তে পারে, তার মা ওলা খুব বেশি বেমার, সিরিয়াস। তে এও বলে পয়সা কড়ি দেন না, আর বাইর গেছে গেছে। তে পয়সা কড়ি দেন না, বিপদে পড়িয়া ইয়া দিছে আমার কাছে। তে আমি কইলাম, "বা, আমার কাছে পয়সা পয়সা নাই।" এখন নিজে জানে না কিলা কিতা মানুষ। তে আমার যে হলো আরো জন মানুষ আর কি কইলো, তুমি চিনবা ওদের সমীরগঞ্জে। সমীরে হে তারে পাঠাইয়া দিল। আচ্ছা। পাঠাইয়া দিলে ও চ্যানেলে হে আইছে, আমার ধান লইছে। তে জেলা তার একটা বুঝ দিছে, আমি দিয়া তারে বিদায় দিছি। এর বাদে মানে বুঝলাম জিনিসটা, বুঝিয়া দেখলাম যে মানুষটা বেশ উন্নতি, তে তারে দেওয়াও লাগবে। তে এখন আমি কিতা করতাম কও চাইন? এখন তুমি কিতা করতা? এখন তুমি তার বড় ভাইরে একবার বিচার দেও না, তাজিমরে। তার বড় ভাইরে তো আমি বিচার দিছি, বিচার তো ওটা অত তো গুরুত্ব দিছি না, এখন তো তার ভাইয়ে তো কাগজপত্র দিছে আমার। এখন যদি হয় না, তো আমি কালকে তার বাড়ি মানে যে বললি, কাগজ তো আছে আমার কাছে, আমি তার বাড়ির থেকে উঠাই। দেখো, এগো তোমার তো এছাড়া লাইন নাই আমার কাছে। ও না, এখন তোমার এগু তো সিজলের ভিতরে দেখো, কিতা করতা এখন, একটু তো আচ্ছা, তুমি কিছু আমি যে হ্যাঁ। রাস্তাঘাটে আটা যার না, কি হাল, আর ভোটর সময় আইলে খালি ভোট দেও, ভোট দেও কইবা। আর অবস্থা দেখো রাস্তার, রাস্তার কোনো খেয়াল নাই। রাস্তা বহুত ভালা আছে। আরো রাস্তা বাদ দেও। আমি তো তোমার যে সেদিনকে মাথার কইছিলাম, মনে আছে তোমার? যা দিছিলাম। ও ওখানে। আমি কিতা করতাম আমি? কিতা করতা এখন তো তুমি তার ভাইরে কইয়া কিতা কইছে? তার ভাইয়ে তার লম্বা লম্বা মাত মাতে আর। এখন তো বর্তমানে তোমার কাছে তোমার কোনো কাগজপত্র সারা আছে আমার কাছে, আমি তার বাড়িতে যাই। গিয়া তার বাড়িতে বার করে দিলি। এছাড়া কোনো লাইন নাই। ভাই দেখো, আমি তো আর কিচ্ছু করছি না, খালি জাস্ট তোমারে দেখাই দিছি। আর তো কিচ্ছু করার কথা নাই। আমি তো তোমারে গিয়া কইছি না, তারে টেকা দেওয়াও লাগবে, কেন কইছি না? তারে খালি তোমার বাড়ির পথ খান্তা দেখাই দিছি, তোমারে উল্লেখ করে দিছি। এখন তুমি ভাই যেতা পারো করো, ইতা ব্যাপারে আমি আর মাততে পারতাম না। ঠিক আছে, এখন যাই আর। আচ্ছা, ঠিক আছে। না, এক কাম করি, তাজিম স্যার একগু ফোন মারি কইলাই, তান তো ভাই করে তো বেহালা তো বাড়িতে বাসন দিব। হ্যালো, কানো তুমি? ও, আর এক কাম করো, আইজা যাইও না কামে দিয়া, এক কাম করো। ও, ঘটনা একগু ঘটিয়ার মনে হয়। তোমার ভাইয়ে যেন টেকা নিছিল যেন ও জোয়ার গেছ থাকিয়া, সাজু যেন। হ্যাঁ, শুনছো নি তুমি কেন? আচ্ছা, ঠিক আছে, হুনো না, এখন ঘটনা হইছে কিতা জানো নি? এ বেটা এখন টেকা দিছে না করিয়া, এখন সাজু যার তোমার ভাইর বাড়ি ওখান দখল করতো করিয়া, তার কাছে এমনি কাগজ আছে, হাছাও নি? অরিজিনাল নাই নি তার কাছে? ও পাঙ্গাল আছে, তুমি অরিজিনাল কাগজ লই হেল্প আও, জলদি আও। অয়, অয়, এ বেটা গিয়া আছে জাগাত। আর দরবার লাগি যাবে কি, আরো মাইর করতে আরো দিকদারি অইব। তুমি তো মাত্র জলদি করি আও, বুঝছো নি? হ্যাঁ, আচ্ছা, ঠিক আছে, ঠিক আছে, জলদি আও। সারা দেশ গরুয়ে খাইয়া। ওই কুদালো না রে, গরুগুন জবা করি যাই। এই 8টা 9টা বাজি আছে। অবস্থা নাই বাড়ি ঘরর মেঘে। আরে বে অবস্থা। ওই আনো রে, কুদাল আনছো নি? ওটা তোরা সফা করো চাইন। বেল 10টা বাজি আছে। অবস্থা নাই বাড়ি। আইজ যাইতাম। গিয়া আইজ তার বাড়িত তারে বার করি দিলে মুগি আইজ। টেকা দিত নি না কিতা। ওয়া, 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 ওয়া। তোমার মনে মনে কিতা অবস্থা তুমি? হ্যাঁ? তোমার মনে মনে কিতা অবস্থা? পয়সা দিতাই না, দিতাই না। ও, পয়সা তো দিতাম রে বা, কিন্তু পয়সা তো কোনো লাইন করতে পারি না। বুঝছো না? লাইন করতে পারতায় না। পয়সা এদিন তো তোমার ভাইরে তো কইছিলাম, এদিন তোমার ভাইয়ে তোরা লম্বা থোড়া মাতিল। তোমার ভাইরে কইছি বলে, আমি যেলা টেকা দিছি, আমি টেকা লইতে পারমু, আমার কাছে লাইন আছে। হে আমারে কইছে, "কিতা লাইন আছে, তুমি কিতা পারবে?" তোমার তো জানা আছে, তুমি বাড়ির কাগজ দিয়া আইছলায় তো আমারে। দিছলায় না? তোমার কাগজ উগজ লইয়া আইছি আমি, তুমি আইজ টেকা দিবায়, নায় বাড়ি ছাড়িয়া বাড়ি যাইবায়। ও কিতা করতায়, কোনখান করতায়, কও, ফট করি কইলাও আমারে। আচ্ছা রে বা, তোরা রাখো, একটা তো ব্যবস্থা করা লাগবে। রাখো, রাখো, তুমি তো কদিন থাকি খালি রাখা রাখো, ভাই, রাখা তো হইতো না। পারি আর না, টেকার কোনো ব্যবস্থা করতে পারি আর না। ব্যবস্থা করতে পারে না, আমি কিতা করতাম? আমি তোমার ব্যবস্থা করি দিতাম নি? তোমার ব্যবস্থা আমি করি দিতাম নি? তুমি আইজ টেকা দিতায় না বাড়ি ছাড়িয়া বারইতায়, এখন কও, ফট করি কও। এখন কিতা করতে, টেকা দিতে নি না কিতা করতে, কও, ফট করি কও। আচ্ছা, তোরা দম ল, আমি ভাইর লগে তোরা বুঝা পড়া। এটা তোর ভাই আমি বুঝি না রে বা, তোর ভাই আমি বুঝি না, তোর ভাই তো বাক্কা লম্বা মাত মাতি দিছে। দম ল, তানে আমি তোরা ফোন করি, ফোন করিয়া। এখন তো তোর ভাই চাইতে আমি বুঝি না, এখন তুই কিতা করতে, টেকা দিতে নি না বাড়ি ছাড়িয়া বারইতে? আচ্ছা রে বা, ভাই, তোরা দম ল, আমি ভাইরে এগুতা ফোন মারি। এটা ফোন শোন আমি বুঝি না রে বা, বহুত দিন থাকি আমার নাটক করতে, বহুত দিন থাকি নাটক। কিতা হইছে রে? আমি বুঝি না। কিতা হইছে? ও তো ও যে টেকার ব্যাপার। এখন তো টেকা পয়সা তো আমি পাইয়ার না কোনো ভাই। তানে তো এরও 3-6 দিন তো টেকা দিতে পারিয়ার না। এখন তাইন কইতরা আমি বাড়িত নি বাড়ি যাইতাম গিয়া, বাড়ি ওখান থাকি। বাড়ি নিতে কি কইতে সময় তো বাড়ি এখন বাড়ি আউরি তো নেওয়া যাইতো না, বাড়ির কাগজ কুগজ থাকে। আরে বা, সারা দিছে রে বা, সব আছে আমার কাছে, কাগজ উগজ সব আছে। আমি কিতা কাগজ লইছে, দেখিছেন কাগজ? কাগজ লইয়া আইছি আমি। নাটক করেন নি আমার লইয়া। ও মাথা দুষ, ইখানো দেখাইন, ওখানো তার নাম আছে নি? কিতা কাগজ, কিতার আন্দাজে, কিতা বাড়ি দখল করাত আইছো রে বাবা? কিতা তার নাম নাই নি? তুমি ইতা কাগজ লইয়া বাড়ি কোনোদিন দখল করছলায় নি? কাগজে কোনোদিন বাড়ি দখল করছলায় নি? আরে বা, কাগজ দখল করা যায় না, না, আমি দেখমু তো। ও ভাই, তুমি তোরা জলদি করি বাড়িত আও না। মাথার দুষ ধরাইও না, মাত বুঝো। আন্দাজে খালি ফালাইও না, যে কোনো জিনিস। ওখানো দেখো চাইন, তার নাম এক জরা আছে নি? হ্যাঁ, তুমি ওখানো তার নাম আছে নি, আমারে দেখাও চাইন তুমি। ওখানো, ইনো দেখো চাইন, তার বড় ভাইর নাম তাজিমউদ্দিন। তার বাপর নাম উত্তরাধিকারী তাজিমউদ্দিন। এ কুন্তা নাই। তুমি আন্দাজে বাড়ি দখল, কোনো মানুষর গেছে যাওতে বেতালে আইনো আতো যাওতে তুমি নু ফাঁসি দিবা। আন্দাজে বাড়ি দখল করাত আই গেলে, কিতা বুঝিয়া? এখন তো বাক্কা ঝামেলা হয়ে গেছে রে। তুমি কাগজ পড়িয়া লইছো? না, না, আমি তো কাগজ পড়ছি না, আমার তো দিছে। তার নাম আছে নি কেন? না। তার সারা তার বড় ভাইর নাম। ওখান দেখো, বালা করি পড়ো। কাগজ পড়িছো না নি তুমি? না, না, কাগজ তো আমি যেলা দিছিল, ওগুলা আমি থুই দিছি, কাগজ। তোমরা রে বেটাইন খালি পয়সার লালচে, খালি যেতা জেকে যেতা দিল। কাগজ এখানো আমার নাম নাই নি তো? না, এখানো তোমার নাম নাই তো, এখান তো তোমার বড় ভাইর নামে, উত্তরাধিকারী তোমার বড় ভাই। আমার নাম তো থাকার কথা, আমার নাম নাই এখানে। না, না, এখানে উত্তরাধিকারী তোমার বড় ভাই, তোর তো তোমার বড় ভাই দিয়ে তো। কাগজো তো তার নাম, খেলা তো আরেকগু লাগি গেছে, খেলা আরেকগু লাগাই দিতাম। পয়সা পাইলে পাইলাম, না পাইলে নাই। খেলা লাগাই দিতাম আরেকগু, তার তো নাম নাই। এ তো নিয়া দিছে, এখান তার নাম আছে কইয়া, আমিও তো আর চাইলাম না। খেলা লাগবো এখন আরেকগু। আচ্ছা চাচাজি, ইখানো আমার নাম নাই নি তো? না রে বাবা, এখানো তোমার নাম নাই অলরেডি, ইটা সব তোমার ভাইর নামে। তুমি, আচ্ছা, তুমি যেন কাগজ দিছলায়, তুমি ইখান কিতার কাগজ দিছলায়? তো ইখানো আমরার বাড়ির কাগজ নিয়া দিছি, দলিল। তুমি ইখান পড়িয়া দিছো না নি? না, আমি তো ইটা লেখাপড়া ইটা অত জানি না, ইটার লাগি আর পড়ি। আরে বাবা রে, তুমি তো অত জোর হইলাই নি। ইখান যেন তুমি জোর করছো। ইটা তো তোমার ওন না। কিগুর তো বাহাদুরি, এগুলো রে বাড়ি দখল করলি তো রে। কে আইছে বাড়ি দখল করলি তো? হ্যাঁ? কাগজ কোনখান দিছে? ওখান কাগজে বাড়ি দখল করলি তো, কও না তারে। হ্যাঁ? কাগজ সারা আমার গেছে অরিজিনাল কাগজ, আর হে ওখান লইয়া ফালার। আমি তো তারে একদিন মাঝেও কইছি, বুড়ি আঙ্গুল দেখাইছি, কইছি, "তুই আমার বাড়ি দখল করলে যা।" হে বাড়ি দখল করাত আইছে। আমি তারে মাঝে যেন দেখাইছি বুড়ি আঙ্গুল, আমার এগু মিছা নাই। তুমি আমার দলিলটা দেখো চাই, তখন ওখান বাড়ির কাগজ নি না, ওখান বাড়ির কাগজ। তুমি ও চাও, ও চাও, ও চাও দলিল ওখান। এ ফাল্লার আমার লগে, বুঝছো না নি? অত সেই জোরে ভাই, ইখান তো তোমার এমনে তার বাউতা কাগজ দিয়া তার ভাইরে দিছিল। আর ইখান ও দেখো, তার নাম, ও দেখো, হে তার বাপে দিছইন বলে তারে প্রমাণ একারে সারা দিলাইছো। কিন্তু তো তুমি আচ্ছা, বুঝছি মাত। মাত তো বুঝেছো, কিন্তু খেলা আরেকগু লাগাই দিছে হে। এখন তো ঠিক আছে, তো ডুপ্লিকেট করছে না নি, কাগজ তো ওখান আসলি কাগজ, এও তো চাইছে না। না। এও তো লেখাপড়া জানে না হিসাবে, মানে কাগজ তার বুঝতে পারছে না কিতা না, বুঝতে পারছে। আর আমার যেন নিয়া দিছে, আমি তার মনে হচ্ছে ঠিকও আছে কাগজ রাখি দিছি। এখন তো দেখা যায় তার ভাইও তো হ্যাঁ, আমারে কইছিল বলে, ভাইর গেছে, আমি জিজ্ঞাসা করলাম, "তুমি ভাইর গেছে গেছিলে নি মা বেমার?" এ কইছে, "গেছি, ভাই অত সারা দিছে না, আমার এখন টাকা পয়সা নাই।" তো তার ভাইরেও তো হে বইলা তো গেলিছে, মানে বলতো হলো। বেইমানি করলো না নি? ইখান তো ঠিক আছে। হ্যাঁ? তারা তো ভাইয়ে ভাইয়ে তো মূল, আমার মাতে তারা দো ভাইয়ে খারাপ পাইতা। অনে ওরে বা তোমার কাছে। তারা দো ভাইয়ে খারাপ পাইতা। তারা ভাইয়ে ভাইয়ে মূল মিল নাই। হে বেটা তার হুরু ভাইরে দেখতে পারে না, তার পরিবার দেখতে পারে না, তে হে এত করবো বেইমানি। ওটার লাগি তো ভাইয়ে সব জাগা জমিন তান নামে নিছইন গিয়া। এখন তো আমি দেখি আর 2 দিন বাদে তাইন আমারে আইয়া উচ্ছেদ করবো। হুনো, ইতা কাগজ লইয়া আর বাড়ি দখল করার দরকারও নাই। এখন দেখো, তারা তারা লাগি গেছো, তারার ওগু সমাধান শেষ হোক। আর তো তোমার পয়সা তো মরতো না, তোমার পয়সা পাইবায়। হয়তো মানুষটা দিতো পারের না, হে থুড়া অসুবিধার কারণে। পয়সা দিবো হে, আইজ দেয় না, 10 বছর, 5 বছর বাদে বালা, হয়তো তুমি থুড়া পাইতায় আসলে অখন দরকারও পারায় না, মানুষ বিপদে অই গেছে। তুমি ওগু আচ্ছা থুড়া তারে টাইম দেও, আর পয়সাটা পাইবায় তুমি। আচ্ছা তে, তোমার মাত আমি বুঝছি। তাহলে ভাই, এক কাম করিও তুমি, কিতা করবা জানো নি? এখন তো এক লাভ অইছে তোমার। তোমার লাভ অইছে কিতা জানো নি? মা বেমার অওয়ার কারণে তোমার চউখটা এখন ফর্সা অইছে। এখন জমিন জাগা সারা অংশ তুমি পাইবা, এটা তো সারা ঝামেলা লাগাই দিছে, তার নামে করি লিছি। এখন আর তুমি যেন একটা সেটেল করো, আমি যাই গিয়া, বাদে দেখা যাইবো। আচ্ছা। মুরব্বি বেটা, তুমিও তো পড়িলায়, পড়িয়া চাইলায়, দলিল চাওছাইন ওখানর নি, অউ বাড়ির দলিল নি। তুমিও তো বুঝলায় না। এখন তো দলিল অউ বাড়ির নি, এখন তুমি তো এই ফার্স্ট টাইম কইলে, এখান তো অউ বাড়ির দলিল। হ্যাঁ, এখন তো অউ বাড়ির দাগ নাম্বার ফাট্টা ঠিক আছে নি, দেখো চাইন গো। অউ বাড়ির নি কুনু। ইগু এক বুকারে দিছলে, আর আরো বুকায়ও তো মানে হে আনা দেখিয়া লইয়া গেছে। অউ আরোখান যেন দলিল দেখাইছিল, ইখানও বুকা, ইগেও চিনে না পড়া লেখা। ইখান তো কাগজ, actually জমিনর কাগজ নাই ইখান। ইখান তো দিছে ইতা, তা আরো কিতা কাগজ, ইতা লোন টোন লইন, তা কাগজ। ইখান আমার নিজর জমিন, লওয়া জমিন, অউখানর দলিল। এর লাগি তো আমার নাম আছে। হে বেটা ডরায় কেনে, তারে আমি বাড়ি ছাড়াই দিমু নি বা। আমি যতদিন জীবিত আছি, হে বাড়ি আমার কুনু কি দখল করিলিতো আর নিতো কি, তার ক্ষমতা অইবো নি? না, এখন হে বেটা ডরার অউ আমরারে দি লাগাই দেন না, এখন হে বেটা তো আমরারে দি লাগাই দিয়ে। আমি কই না, হে বেটা ডরার অউ কারণে। এখন তুমি, হে তো তার বাড়িত ই কাগজো কুনু নাম নাই দেখছে আর কি, তার লাগি হে ডরার। আচ্ছা, ঠিক আছে, এগু যেলা অয় অলা শেষ করো, ইতা টেনশন টেনশন করিও না। ইখান দলিল আমার, আমি থাকতে আচ্ছা, আমি যাই আর কি। বাড়ি ছাড়াই দিমু নি কুনুকে বাড়ি, দেখি তার কুনুগুর ক্ষমতা অই যাও। চাচা, অউ যে সেদিন হুনছিলাম, ইতা কিতা অইছে, কিতা ব্যাপার? তা মাতিস না রে বাবা, ভাইয়ে ভাইর লগে নি অত দুশমনি করতো পারে, আমার জিন্দেগিত আমি হুনছি না ইলা। আর ইতা অউ পর্যন্ত অইছে, ভাইয়ে ভাইর লগে দুশমনি করের আর কি, দুশমনি কইতে জাগা জমিন লইয়া দুশমনি শুরু অই গেছে। ভাইয়ে কিলা ভাইর লগে ইলা হুনলো, হুনতাম। তা কইতে তো এখন সারা নিছে কি দেখ, তাজিমে তার নামে। আচ্ছা। গরু করে কুন্তা দিছে না। চুপ নি। ও তা, আচ্ছা। ভাইর লাগাল পাইতাম গিয়া। এ, ভাইসাব, ভাইসাব, ও তো, হুনছো, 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 হুনছো। এ, হে, তোমারে পাইছি, বেজান ভালা অইছে রে বা, আমি মনে মনে তোমার বাড়িত যাইতাম। আচ্ছা। আচ্ছা, হিদিন যে না মাত আখান মাতিছলায়, ই মাত ইখান আমি কুন্তা বুঝছি না। বুঝছো তো? না। আচ্ছা রে ভাই, মাত ইখান তো বউত জড়িত মাত ভাই, মানে বই। আচ্ছা, মাত কিতা জানোস নি? মাত ইখান অইছে কি, ওদের এদিন তোরে কইছিলাম, মাত ইখান বুঝছত না, বুঝছত না। মাত অইছে, মানে, তোরে তো কাগজ যেখান দিছিল তোর ভাই, কাগজ ইখান তো তুই তো দেখছত না, কইছত। তে আমারও তো আনিছ, তা আমি তো কাগজ মনে করছি, তুমি কাগজ তো যেলা দিছো, তেলা তো আমি কাগজ রাখি দিছি আর চাইছি না। এখন তো না হয়, ইয়া কাগজ জিনিসটা ভালা অইছে। বার অইলে এখন দেখা যায় কাগজ ইখানো তো তোর কুনু নাম নাই, কুনু উল্লেখও নাই তোর কাগজো। এখন তো সারা তো দেখি মানে এটা তার নামজারি করা, মানে যতখান জাগা জমিন আছে সারাউ তো তার, তোরে তো আর কিচ্ছু দিছে না। এখন তো আমি আইছলাম তোরে একটা মানে যে কথা করি, তোরে বাড়িত থাকি বার করি দিলিতাম, বলে একটা উদ্দেশ্য লইয়া আইছি আর কি। যে আমার টেকা পাইয়া না কিতা করতাম, আমার উপরে গিয়া বাড়িত থাকি বার করি দিয়া, আর বাড়ি ওখানে আমি একটা লাইনে দখল করি দিতাম। মানে আবার তো দেখা গেল এনে তোর কুন্তা নাই, সারাউ তো তার। এখন একটা ব্যবস্থা কর, তুই এক কাম কর, যে কর। তে গাঁও দেশো মুরব্বি তো আছইন, মুরব্বি দুই একজন দেখো, কইয়া দেখ তারা কিতা করইন না করইন। বুঝছত নি মাত? আর তারা যদি তারা সুবিচার করিয়া দেইন, তো তোর ফাইলে দিয়া যদি অয় না, ইলা মানে না হে, তে তুই তোর ব্যবস্থা করবে। ব্যবস্থা করিয়া দেখ, দেখ কিতা করা যায়। আচ্ছা, তে মাত আর কিতা কইছি বুঝছত নি? হ্যাঁ। তুই দেখ, ওলা কো, মুরব্বি দুই একজন কো, কইয়া দেখ, যদি তে অইলা অয়, তে তো অইলো, আর অয় না যদি, তে আচ্ছা, আমি বাদে তোরে আর একটা বুদ্ধি দিয়া দিমু, কিতা করতে না করতে। আর ওরা থাক মাতবো। আচ্ছা, তে আমি কয়জন মুরব্বিরে কইয়া দেখি কিতা কয়। এর বাদে আমি তোমার লাগাল পাইমু, হ্যাঁ? ওই, ওই, ওই। কারে, এখান থাকি, বন্ধ থাকি নি? ওই বা। ইয়া, কিতা কর দে। তা হুনলি নি? আবা, কিতা, কিছু তো হুনলাম না। তোমরা গাঁওত থাকো না নি? গাঁওত তো থাকি। তো গাঁওত থাকিয়া হুনলায় না, তাজিমে যেন সারা সম্পত্তি দেখ, তার হুরু ভাইগুরে কুন্তা দিল না, সারা তার নামে হারাই দিল, সারা একারে বাড়িত থাকি লাগাই কুন্তা দিছে না এগুরে বেটা। হ্যাঁ, ইটা তো হুনছি না। ও, আইজ হুনিয়া। ইটা বালা করছে নি কথা? এখান তো বালা অইতো। ওকে সুদি লইছিল টেকা, মানে হিগেও তো জানে না, সুদি লইয়া গিয়া জিনিসটা হে মানে প্রকাশ অইছে, ও হগু সাজু বাড়িত পায়। এই সুদি লইয়া মারে বাঁচাইলো, সবতা করলো, হিগু আইসলো বাড়ি দখল করতো, আর আইয়া তো আমি অন্য কোন জয়ে গিয়া হামাইছিলাম, হামাইয়া দেখি তুই কাগজ ইটা দেখা, তা তো সারা তার নামে কাগজ, ইগুর নামে কুন্তা নাই। ভাইর লগে ভাইয়ে অত দুশমনি করে নি। তাহলে তো দেশো আখালা। ঠিক আছে। আইজ দেশো আখালা আর ওটা লাগি। যা। না, ওটা লাইন কই, হুনাইয়া তো বালাই, যাই গিয়া আর কি, হ্যাঁ? ঠিক আছে, তো আইজ হুনলাম। ও বা, হুনি যাও বা। কিতা কথা? না, আর কিতা কথা? চলো, বইয়াত। কও কিতা? কিতা হুনি ভাই বুলে জমিন জাগা কিতা ঠগিয়া বগিয়া লইয়া যার গিয়া। ওই ওটা তো এখন আমিও হুনিয়ার, আমি তো ইটা কুনটা জানি না। এখন এরও কাগজ এখান দিয়া পয়সা তুরা লইছিলাম মার লাগিয়া। ও কাগজওয়ালা বেটায় আইয়া এখন কাগজ এখান বার করিয়া দেখা যায়, এই কাগজো আমার নাম উম নাই। এখন ও যাইতাম সেই আর জমিদুল চাচার বাড়ি। আচ্ছা। ওখানটা বিচার দিয়া দেখি কিতা কথা। এটা তো বাড়ি ওইখান এখন আমার নাই, এখান কিচ্ছু নাই। এখন যে হাল আমি দেখি আর ভাই ওই আর কয়দিন বাদে আমার ইন্টারনেট। ওই আচ্ছা, তে দেখো মুরব্বির অনো গিয়া। আচ্ছা, তে যাই জমিদুল চাচার বাড়ি যাইতাম। হ্যাঁ, যাও। আলার গরু ঘাস খাইবার খেয়াল নাই, ও জাগা পড়ি রইছে, ঘাস খাই না, এর বাদে আলার গরু খালি বাড়ি, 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 খালি বাড়ি। জানি তো, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ও ভালা আছো নি? গেছলাম আরো আপনার বাড়ি, গিয়া আপনি বাড়িত কই না, ও ভাই গেছইন গরু লইয়া। ও বিয়ানে বারোই আইলাম, আর গেছি না। কিতা হইছে কও তো? না, ও তো আমার যেন ভাইয়ে যেন সারা যে জমিন জাগা সব তার নামে করি লইলা। এখন আমি কিতা করতাম, এখন একটা ব্যবস্থা করি দেও, তুমি তাইন তো গাঁওর ব্যবস্থা করি তো দিতাম, ঠিক আছে রে বাবা। এখন হিদিন তো তোমার ভাইয়ে আমারে বাক্কা শরম দিলিল, কইলো জমিন ইখান এ আরেকখান দেখাই দিল, কিন্তু তো তোমার বাড়ির দাগ নম্বরে তো ইটা মনে করো, ইটা সারাও তো মিলিয়ার দেখা যায়। এখন তোমার সামনে মাতিছি না, মানষে কইবা ভাইয়ে ভাইয়ে লাগাই দিতরা, মনে করো সামনাসামনি মাইর লাগাই দিলা, তুমি সামনে উবাইয়ে। বাবা, সামনে উবাইয়ে মারির দরকার নাই। জিনিসটা অইলো গিয়া, এখন তারে একবার ডাকা লাগবো, ডাকিয়া তুমিও যাওয়া লাগবো তার বাড়িত। ইটা তার বাড়িত না মাতিয়া, এগু অন্য জায়গায় একবার বইয়া এগু মাতা লাগবো, কারণ তার বাড়িত গেলে তার বারো মাত বাড়ি দিব। হে তো ইটা যেটা করে, ইটা বালা করছে না। সারা সম্পত্তি হে তার নামে করিলিছে। সেই দিন তোমারে বুঝ দিল না নি বুলে তোমার বাড়িত তোমার নামে রইছে। হে ইখান অন্য লোয়া জমিন তার। ইখানো আবার দেখার উত্তরাধিকারী সম্পূর্ণ অমুকর ফুয়া অমুক, হ্যাঁ? এখন এক কাম করো, ইটা অত লম্বা মাতিয়া লাভ নাই। যেটা অইবার অইছে, এখন তারে লইয়া তুমি মানুষ দুই চাইরজন কও আরো, কইয়া লইয়া, আমিও রইমু। আর তারে একবার কও, কইয়া, ওগু বইতা কোনদিন আই, ওই তো বইয়া ওগু একটা ফয়সালা করো, ইটা ইলা মাতিয়া ফতে গাতে মাতিয়াও লাভ নাই। বুঝছইন? আচ্ছা। থা, হুদাই তা মাতিয়া লাভ নাই, কাজও করি না। বউ একবার। ভাই, আমি তোমার লাগাল পাওয়ার দিতাম আসলাম। ওই সে ও। কালকু বিয়ালে চাচার অনো একবার যাইও। কিতার লাগি? ও তো তোরা বই আছে, আমরা তোমার আমার তোরা মাত কথা আছে, জমিনর কাগজ এগুন লইয়া। ইটা তো আমি চিন্তা বুঝলাই আর না, তুমি কিলা কিতা করলায়। কালকু আমি চাচার অনো গেছলাম। চাচায় কইছইন, আজকু বিয়ালে তুমি যাইতায়। কিওর বুয়া? ও তো যে ওটা জমিনর কাগজ আমার নাম যে নাই কুনটাত। সারা মানষে কইতরা আমার নাম নাই। তুমি দেখছো নি তোমার জমিনর নাম নাই? নাম নাই তো, যে কাগজ আমারে দিলায়, আনিয়া দিলায়, আমি কাগজ আমার নাম নাই। আমি কিতারে বা তোমারে ডুবাইলিমু নি? তুমি যেন মানষর গেছে দুনিয়ায় যদি বিচার দেরায়, অমুকর কাছে, অমুকর কাছে, অগুর গেছে, অগুর গেছে বিচার দেরায় গিয়া। আমি ভাইয়ে কিতা ভাইয়ে কোনোদিন ডুবাইলিমু নি? বিচার আমি কেউরে দিছি না, আমি খালি চাচারে গিয়া কইছি, চাচায় কইছইন, "আচ্ছা, তুই একবার তোর ভাইরে তুমি আমার উপরে এখন বিচার চান্দরায়। ভাইরে কইস, ভাইরে লইয়া আইস।" এখন তাইন কইছইন বিকালে তুমি যাইতায়। বিচার করতা তারারে কইও, তোমারে বিচার করি দিলাইতা। যাও, কিতা বিচার করো। আসসালামু আলাইকুম। ওয়ালাইকুম। আইছইন নি আপনারা সব? অয়, আও, বও। আচ্ছা। মাতছইন কিতা মাত আসলো? চাচা মাতো তো। মাত ওই, বস না, বস। ওই, ও মাত তোর ভিতরে। মাত অইলো গিয়া। তা তো অখন যেটা হুনলাম, আর ইদিনও যেটা দেখলাম, ইটাও তো মাতিয়া জো করিয়া লাভ নাই। তারে জিনিসটা অইলো কি, তুমি যেন তারে, তার নাম তো কুন্তা নাই। কাগজপত্র। ইগু কিলা কিতা করলো? নাম ইগু তার কাটি লইলা, কারণটা কিতা কুন্তা বুঝলাম না মানে। ও বা, তুমি কিতা কইতা কওছাইন? আমি তো কওয়ার কিছু নাই, মানে আমি নামজারি করছিলাম, ঠিকও আমি আমার নামে নামজারি করিলিছিলাম, ইটা আমার একটা ভুল করিলিছি। ইটারে আমি চাইয়া সংশোধন করমু, আমি আমার ভাইর নামে ভাইরে অর্ধেক জমিন দিমু, তো খালি আমার নামে রাখতাম নায়। এটা আমি একটা ভুল করছি, ঠিক আছে। সুন্দর মাত তো, তাইন যদি তাইন ভুল করিয়া ভুল স্বীকার করছইন বা, তো সুন্দর মাত, বালা জিনিস তো। কেউ যদি গুনা করে, গুনা করে, গুনা স্বীকার করে, তে গু আল্লায় মাফ দিলাইন। দেখেন তো ঠিক আছে। এখন আপনারা ওখানটা মানে যে হরুক, তান তো তান ভাই নানি, হরু ভাই নানি বেটা। এখন তুমি এগু স্বীকার করছো, তোমার মানে তার নাম কাটিছো। ও, তান রেজিস্টারিত আমি তার নাম উঠাইছিলাম না, ঠিক, এটা ভুল করছি আমি, ঠিক আছে। এখন নামজারিত তার নামটা লাগাইবা তুমি। হয়। ওই আমরা দুইও ভাই, আমরা এখন মিলিয়া রইমু, আমার যত সম্পত্তি আছে আমি ভাইরে অর্ধেক দিমু। এটা আমি আমার রেজিস্টারি করিয়া বা আপনাইন্তর লগে লইয়াও গিয়া জিও করমু। আরো হে কিওর টেকা লইছিল বুলে কিওর বিয়া কারো। ও মাতুকু মাতুন না। ও মাতুকু তো এখানে মাঝে তারে আমি তোরা ফাঁসিয়া দিছিলাম। ও তান বাড়িত গিয়া টেকা লওয়ার লাগি, তারা তো তোমার মা বেমার আছলা। ও ই টেকা এগুন মনে হয়, টেকা 2.5 লাখ মনে হয় লইছিলা। টেকা মনে হয় বাক্কা কদিন দিন দিলাইছুন কিছু টেকা এখন রইছে, এই বেটা তো টাই দিত না, টেকাও লাগে তানোর। আর এখন ই টেকা এগুন কে দিব, তানোর টেকা এগুন? তুমি তো ভাইর লগে কেমন এখন মিলেমিশে চলবায়। আর এখন তানোর টেকা এগুন কে দিত? তান তো টেকা দেওয়া অই গেছে, তাই একবার তো আমারে কইছে যে টেকা 6-7 লাখ টেকা দেওয়া অই গেছে। আজান অই গেছে, মসজিদ তো যাইতে না নি? ওই, ওই। মাতটা শেষ করে দাও না, মাতটা শেষ করলে টাইম, আজানের আচ্ছা, টাইম। এখন আমি মাতি এখন টেকা যেগুন রইছে, এগুন তুমি টেকা গুন দিবায় নি? এই বেটা তো আর টেকা কিছু নাই। ওই না, এগুন দিমু, আচ্ছা, আমি তার যত টেকা রইছে ব্যালেন্স, দিমু, আচ্ছা। যত দেওয়া অইছে, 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 ইটা মাতিয়া লাভ নাই। এখন যেগুন রইছে, ওগুন তুমি, তাইন দুজনে বরণ করো, বাচ্চা তুমি বরণ করো, আচ্ছা, দিমু, এটা আমি সমঝিয়া নিমু কি, এটা আমি। তুমি দিবায়? ওই, দিমু। তোমারে একটা জিনিস কইয়া, দেখো, আইজ তারার বাড়িত একটা জুয়া লাগায়, আর তোমারে আল্লায় টেকা পয়সা দেখায়, তো এটা তোমার তারা আইয়া ধার লইছে, লইয়া আইজ তুমি দিছো তারে। তো টেকাটা দিয়া আছেন, তোমার টেকা হওয়া, তুমি তার কাছে টেকা দিছো করি, টেকা দি টেকা রুজি করবা। টেকা দি টেকা রুজি করতায়, আর ইলা তারে আরেক বেটার গলা চিপিয়া দাও। তা জিনিসটা বালা না। টেকা দিছো না আল্লায় তোমারে, টেকা গুন দি তুমি বালা কাম করো। মানুষ সাহায্য করো না, বা টেকা দিছে আল্লায়। আর কেউ গরিব, অসহায় অই গেছে, তার কোনো সহায় নাই। তুমি তারে সাহায্য করো, তুমি সওয়াব পাইবা, আল্লায় সওয়াব দিব। আমি একটা কথা কই, যদি তানের কই আর কি, তাইন যদি এই বিষয়টা, এই কারবারটা বন্ধ করিয়া, তান কাছে আল্লায় তো বেজান পয়সা কড়ি দিছে, এই কারবারটা দয়া করিয়া তুমি বন্ধ করিলে, আমরা চাইর আমরা গাঁওর মাঝে এই সুদ মুক্ত গাঁও খান্তা বানাইতাম। আর এই ওই দেখো, আইজ এ বেটা টেকার কারণে ঠেকিছে, তোমার কাছে টেকা আনছে, এখন হে টেকা, এই টেকার মানে ঋণ পরিশোধ করতে পারে না, লম্বা অইতে থাকে। হয়। সারা জিন্দেগি দেখবো এই বেটা টেকা শোধ করতে পারতো না। না, এটা তো সুদ শেষ হয় না। আর কারণ এই ব্যাপারটা নিয়া এখন তুমিও, তোমারে দূরাতে আমরা কইয়ার আর কি, যে তুমি এই জিনিসটা বাদ দিলাও, এটা বালা না জিনিস। আর ইলা পারলে কারো সাহায্য করতে পারলে করিও, এই ব্যাপারে দিও না রে বা, দয়া করি কইয়ার। এতে নাই কইও ডাইরেক্ট, তোমার কাছে টেকা আছে, কেউ গেছে, তুমি দেখরায় এখন দিত নাই গে নিলে, তো তুমি ডাইরেক্ট না কইলিও, বুলে, "নাই রে ভাই, আমার কাছে টেকা টুকা নাই।" ও, সুদি দিতাম কইয়া আর দিও নাই। ও, এটা সুদি বুদি এটা দেওয়া যায়। আচ্ছা, বুঝছি, মাতি তো এবার অই গেছে, আর একটা ভুল অই গেছে। এই ভুলটা আর কোনো দিন হইতো না। তুমি কও, আমি আর ইলা সুদি দিতাম না। আচ্ছা, ঠিক আছে, আমি তো আর ইলা সুদি দিতাম না, আগে বুঝছি না, কারণ আমি সুদি দিছি। এখন যেহেতু বুঝলাম জিনিসটা, যেন সুদি টেকা দিলে কিতা হয় বা না হয়, জিনিসটা বুঝছি আমি। ইলা সুদি আর টেকা দিতাম না। ভাই, বুঝছি না? ও, ঠিক আছে, ও সুদি উদি দিও না, এটা সুদি টেকা। আর তুমি দেন রে বা, এ বেটা তো তার জুয়া অইছে, এখন আর সুদ তার ছাড় না। তার মূল হুন্দা তুমি দেন তারে কত রইছে মূল, হুন্দা দিলাই। দিয়া তার লগর হুন বেজাল হুন শেষ করিও তুমি। আর তুমি দুই ভাই মিলেমিশে চলিও, তুমি তার নামও মানে নামজারি করে দিও অর্ধেক কাগজর। আর ও বলা চলো। আচ্ছা, বুঝছি, তুমি যে কথা কইছো তারে, আমার কথা রইছে, আমার এগুলা দেওয়াও লাগতো। মাশাআল্লাহ। বড় সুন্দর আম্মু, এখন তারা আমারে না দিয়া, এখন আমারে না দিয়া, ওদের আসলে নিবা, তার মধ্যে মনে করো গরিব দুঃখী আছে, ওদের চলতে পারে না। ও তারারে তোরা পাইলে তুমি সাহায্য করে দিও, আমার আর লাগতো না। বুঝলাম আমি টাকা পাই গেছি। মানে এখান তোমার কাজ দিলে করা? আমার কাজ দিলে কইছি, মানে এই টাকাটা তুমি ওরা গরিব দুঃখী পাইলে সাহায্য করে দিও, আমার দেওয়া লাগতো না, আমি পাই গেছি টাকা। ঠিক আছে, বহুত সুন্দর মাত। ও, সুন্দর মাত। সুন্দর মাত। আচ্ছা, ও তো শেষ, বুড়ো। কখনো ওলা তোমার চলো, বুঝছো নি? আচ্ছা, আমরা ভাইয়ে ভাইয়ে আর ইয়ে করতাম না এবার। আচ্ছা, মিলিয়ে মিলিয়ে, ও তার লগে তুমি তোমার মিলেমিশে চলি, হরু ভাই এখন লেখাপড়া নাই, কিছু নাই, বুঝছো তো? হয়। লাইনে চলি। আমি, আচ্ছা, মানে জিনিসটা তো বুঝছি না আগে, না বুঝি মানে এই ভুলটা হয়ে গেছে, আর যাতে এই ভুলটা আর হইতো না, আর আমার এই মাফ করে দিও। আচ্ছা, যাও, যাও, এটার লাইন কোনো অসুবিধা নাই। আমরা এখানেও সমাপ্ত করে নিলাম।